꾸덕하고 맛있는 매콤 팽이버섯 떡밥. 계란 톡 터뜨려 쓱쓱 비벼 먹으면 진짜 꿀맛이에요. 그냥 먹어도 맛있지만 김이랑 같이 먹으면 더 맛있어요. 먼저 밥에 자른 팽이버섯 올리고 고춧가루, 진간장, 굴소스, 스리라차 소스 1스푼, 알룰로스, 다진 마늘 반 스푼, 물도 살짝 넣고 뚜껑 닫아 스팀을 열어줄게요. 전자레인지 3분 돌린 후 계란 2알 넣어줍니다. 꼭 포크로 2번 정도 찔러준 후 전자레인지 1분 돌려주고 마지막으로 참기름, 통깨까지 뿌려주면